ากะเกี่ยวข้าวเกี่ยวน้ำก็บ่เมื่อยดอก ย้านแต่ว่าฝนนี่แหละ เพิ่นสิบ่อำนวยให้นี่เนาะ เพิ่นว่าฮอดยามเพิ่นมาแล้วเพิ่นมาอีก เอาอีกแล้ว แล้วก็บ่ทงบ่ทัน ข้าวเมือก่อน อันลุงใหญ่ตากตอกเนี่ยพี่น้องเอ้ย ตากตอกเนี่ยเดินวัด เพิ่นเทคอนกรีตเรียบร้อยแล้ว เอาตอกไปตากให้ทางนั้น เจ้าของเพิ่นลงมาอันเลาะไฮ่นาพี่ โอ้ แฮงเด้อเนาะ มานี่ ไปเบิ่งอันปลาข่อนเฮากับหมู่ เบิ่งก่อน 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 ตัวปวกๆ นาไฮ่นี่มันสิมีปลาข่อน มีให้ดูเลย ปกติโอ้ ปลาข่อนเด้อไฮ่นี่นะ โอ้ย ฝนตกเมือบ่ทันเลย ไปครับ เอาไปพักผ่อนก่อน โอ้ย เบิดแล้ว เบิดแล้ว บ่พอครับ บ่ได้ป้อน มันแห้งไปเลย ที่ไฮ่นี่แหละ ปลาข่อน แห้งไปเลย แห้งไปเลย แล้วก็พี่น้อง สรุปพบปลากัน ย่านผู้ตอกนำบ่ทัน ตอกเนี่ย กลับบ้าน ไปกัน ตอกเพื่อน สิมาเอาตอกมัดเข่า บรรยากาศคือๆ เป็นนี่ครับ อากาศคือฟ้าคือ